ఇక డీటెయిల్స్ చూస్తే హైదరాబాద్ భాగ్యనగరంలో అర్ధరాత్రి భారీ వర్షం కురిసింది. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. పలు ప్రాంతాల్లో ఇళ్లలోకి నీరు చేరింది. దీంతో స్థానికులు ఇబ్బందులు పడుతున్నారు. నాంపల్లి, బేగం బజార్, బషీర్బాగ్, అబిడ్స్, కోటి, బేగంపేట్, సుల్తాన్ బజార్, లక్టీకపూల్తో పాటు పలు ప్రాంతాల్లో ఓ మోస్తారు వర్షం కురిసింది. మరోవైపు జీహెచ్ఎంసీ సిబ్బంది రంగంలోకి దిగారు. రానున్న 3 రోజుల్లో తెలుగు రాష్ట్రాల్లో వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. రాత్రి కురిసిన భారీ వర్షానికి హైదరాబాద్, మియాపూర్లోని దీప్తి, శ్రీనగర్ ప్రాంతం నీట మునిగింది. డ్రైనేజీలు పొంగి పొర్లుతున్నాయి. కొద్దిపాటి వానికే రోడ్లు కొట్టుకుపోయాయి. మదీనాగూడ ఏరియాలోనూ రోడ్లు జలమయమయ్యాయి. కొన్ని చోట్ల రహదారులు కోతకు గురయ్యాయి. దీంతో జనం తీవ్ర ఇబ్బందులకు గురవుతున్నారు. కొన్ని కాలనీల్లో ఇళ్ల నుంచి బయటకు అడుగుపెట్టే పరిస్థితి కనిపించడం లేదు. వెంటనే జీహెచ్ఎంసీ సిబ్బంది చర్యలు తీసుకోవాలని కోరుతున్నారు. ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లో రుతుపవనాలు చురుగ్గా కదులుతున్నాయి. పశ్చిమ మధ్య బంగాళాఖాతం, వాయువ్య బంగాళాఖాతంలో ఉపరితల ఆవర్తనం కొనసాగుతోంది. దీని ప్రభావంతో తెలుగు రాష్ట్రాల్లో అక్కడక్కడ ఈదురుగాలులతో తేలికపాటి వర్షాలు పడే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది.